บ่แม่นว่าแล่นหาให้ผู้นั้นเป็นให้แน่ เป็นให้แน่เด้ เชิญชวนหรือชักชวน ให้ทำการสละออก ให้เข้าใจคำว่าบุญจริงๆ นำ บุญมันก็คือความสงบเย็นในตัวเองอยู่แล้ว บ่ได้เฮ็ดเพื่อสิได้เป็นนั่นเป็นนี่ ได้นั่นได้นี่ ส่วนมากมันบ่แม่นบุญ ส่วนมากมันเฮ็ดตามตัณหา ตามอุปาทาน ทำทานแลกของ หวังผลในทาน มีความคิดนึกว่าเฮ็ดสิ่งนี้แล้วสิได้สิ่งนี้ สิได้เป็นอันนี้ สิได้แบบนี้ แหละ สัมมาทิฏฐิ พยายามทำความเห็นให้ตรงให้เข้าใจเด้อ มีความเห็นหรือว่าเห็นตามความเป็นจริง เมื่อเห็นตามความจริงแล้ว ยอมรับตามความเป็นจริง ด้วยใจจริง ด้วยใจบริสุทธิ์พร้อมเด้ คำว่าสัมมาทิฏฐินี่ บ่แม่นแค่ว่าเห็นถูกต้องโดยชอบธรรม จักแม่นหยังธรรม นี่แหละ เฮาจั่งอยากแปลตรงโต บ่แปลตามศัพท์ แปลตรงโต เห็นตามความเป็นจริง แล้วก็ยอมรับด้วยความบริสุทธิ์ใจจริงๆ นี่จั่งเอิ้นว่าสัมมาทิฏฐิ นะครับ ถ้าอยากให้แต่ละคนทำความเข้าใจดีๆ คำว่าเห็นตามความจริงคือเห็นด้วยการยอมรับ ไม่ขัดไม่ฝืน บ่มีข้อถกเถียงจักหน่อยเลย บริสุทธิ์ใจจริงๆ เห็นหยัง เห็นอนิจจัง ไม่เที่ยงแท้แน่นอน ไม่จีรังยั่งยืน เห็นความเข้าไปยึดมั่นถือมั่นในความไม่จีรังยั่งยืน ในความพลัด ในความพราก ในความเจ็บ ในความป่วย เห็นว่าร่างกายนี่ไม่ใช่ของตนมั่ง มันนี่แหละ มันเป็นสิ่งที่เกิดกับดับมั่ง นี่ก็เห็นตามจริงแบบนี้เด้ ยอมรับแบบนี้เด้ ยอมรับเด้ การเห็นตามความจริง ตามคำว่าธรรมะแปลว่าความจริงนั่นเอง ความจริงก็เลยเอิ้นว่าเห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง ว่ามีความเกิดเป็นธรรมดา เคลื่อนที่เคลื่อนไหวเป็นธรรมดา ตั้งอยู่ แล้วก็มีความแตกดับตายเป็นธรรมดา แล้วก็ยอมรับมัน บ่ขัดบ่ฝืนเลย เห็นไหม เห็นตามความเป็นจริงนะ มันบ่แม่นแค่ว่าเห็นด้วยการคิดนึกธรรมดา คิดนึกธรรมดา ไผก็เกิดมาตายเบิดนั่นแหละ แต่ว่าตัวเองก็ยังบ่ยอมรับว่าเจ้าของต้องตาย ยังฝืน ยังหาวิธีสิป้องกันตายจังซี้ หาวิธีสิป้องกันเจ็บกันปวดกันป่วยนี่นะ จังซั่น นี่แหละคำว่าสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง และยอมรับตามความเป็นจริง ที่มันเป็นจริง บ่ขัด บ่ขืน บ่ฝืน และส่วนมรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตาม เมื่อมีความเห็น ความเห็นนี่โดยสรุป โดยยอมรับเบิดชีวิตนี่ แต่ว่าสัมมาสังกัปโปนี่คือดำรินี่แปลว่า คิดตามความเป็นจริง ตาเห็น เฮาสิคิดเรื่องใดก็ช่าง ให้ตาเห็นรูป ก็คิดตามความเป็นจริง หูได้ยิน จมูกได้กลิ่น กายสัมผัส รูป รส กลิ่น เสียง สัมผัส ก็เห็นตามความเป็นจริงคือกัน คิดนั่นแหละ คิดตามความเป็นจริง บ่ได้ผิดแปลกแหวกแนว บ่ได้คิดผิดแตกต่างไปจากความจริงนี่แหม ถ้าเฮาจังซี่แล้ว สัมมาวาจา กล่าวแต่สิ่งที่เป็นจริง เฮาสิเว้าแต่เรื่องความจริง กล่าวแต่สิ่งที่เป็นจริงเท่านั้น บ่ได้กล่าวผิดแปลกแหวกจากความเท็จ เอาความจริงมาเว้ากัน นี่สัมมาวาจา เห็นบ่ล่ะ สัมมากัมมันโต บัดนี้ การกระทำสิ่งใดก็แล้วแต่ กระทำไปตามความจริงนั่นแหละ คือมันเป็นไปได้ตามความเป็นจริงจั่งกระทำ สิ่งที่บ่เป็นไปได้ตามความจริง อย่างเช่นว่าการสวดมนต์ในลักษณะว่าพิธีต่างๆ เพื่อการขอร้องอ้อนวอน เพื่อให้เกิดความอยู่ดีมีสุข เพื่อให้เกิดความร่ำรวย เพื่อให้เกิดลาภสักการะ เพื่อให้เกิดยศ เพื่อให้เกิดสิ่งหนึ่งสำเร็จสิ่งหนึ่ง ด้วยการกระทำพิธี คือมีการกระทำแม่นบ่ แต่บ่มีบัดนี้ สำหรับผู้ที่เข้าใจคำว่ามรรคแปดแล้วนะ ผู้เข้าใจตัวนี้แล้ว สิบ่มีการกระทำพิธีต่างๆ เห็นบ่ล่ะ กัมมันโต แปลว่าการกระทำเด้ การกระทำโดยชอบธรรม นี่คือเพิ่นแปลบาลี แต่ว่าเฮาแปลความจริงมันโลด นั่นแหละ บ่ได้เฮ็ดอิหยังที่ฝืนจากความเป็นจริงดอก เพราะว่ามีการกระทำสิ่งนี้ จึงมีผลสิ่งนี้ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะการกระทำของเฮาเอง เริ่มจากการคิด การพูด แล้วก็การกระทำ ลงมือทำ จึงได้ผลลัพธ์แบบนี้ บ่ได้แม่นเริ่มจากการที่จะไปทำพิธีต่างๆ นานา สำหรับเพื่อให้เกิดความสมหวัง บางอย่างมันเลยลึกล้ำไป โดยว่า คือจั่งความเห็นผิดทั้งหลายที่ว่าไปใช้ เอิ้นหยัง ไสยศาสตร์มนต์ดำ เพื่อสิให้ผู้หนึ่งตาย หรือเพื่อสิให้ผู้หนึ่งเข้ามารักตัวเอง หรือยอมตัวเองจั่งซี้แหม นี่คือการกระทำนี่ผิด มันบ่เป็นตามจริงดอก แนวจั่งซั้น นี่แหละ จึงบอกว่าเฮาบ่ขัด บ่ขืน บ่ฝืน เฮาจึงเอาความจริงเข้าว่า กระทำโดยชอบธรรม สัมมาอาชีโวเนี่ย ประกอบอาชีพบัดนี้ ก็ประกอบอาชีพโดยสุจริตธรรม อันไม่เป็นเครื่องขัดขวางหนทางแห่งความหลุดความพ้นนั่นเอง นี่กระทำอาชีพ สัมมาสติ มันก็รวมอยู่หัวข้อเดียวกันแล้ว สัมมาสติกับสัมมาทิฏฐิ เห็นถูกต้องตามความเป็นจริง ยอมรับความจริงแล้ว บัดนี้มันก็คิดถึงแต่สิ่งที่มันเป็นจริงตั๊ว สัมมาสติเนี่ย สติแปลว่านึกไง นึกถึง ระลึกถึง คิดถึงแต่อันใดก็ช่าง นึกถึงเป็นความจริง บ่ได้นึกไปตามพิสดาร นั่นแหละ เฮ็ดอิหยังก็ซ่าง นึกถึงอิหยังก็ตาม ก็ต้องเป็นตามความจริงหมด มันก็เป็นสัมมาสมาธิเองเนี่ย นี่แหละจั่งว่ามันสิเข้าสู่จิตตั้งมั่นในความสงบของมันเอง โดยคำว่าสัมมาเนี่ยไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินเลย ตลอดทั้งคนและสัตว์พร้อม นี่มันจะเป็นสัมมาสมาธิเอง ตัวนี้เป็นตัวรองรับมันเลย เป็นตัวรับผลแล้ว ถ้าตั้งแต่สัมมาทิฏฐิคือความเห็นตามความเป็นจริง และยอมรับความจริง บ่ขัดบ่ฝืน ครับ กัมมันโต อาชีโว วายาโม จนถึงสติ รวมลงเป็นสมาธิ เป็นคนที่มีจิตตั้งมั่น ไม่หวั่นไหวต่อสิ่งทั้งหลาย โดยธรรมของโลกมากระทบกระทั่ง บ่หวั่นไหว จึงเรียกว่าสัมมาทิฏฐิ เอ้ย บ่แม่นสัมมาสมาธิ แหละ มันสิรวมลงตรงที่สัมมาสมาธิ จิตตั้งมั่นไม่หวั่นไหว สิบ่หวั่นไหว เขาสิเอาความเท็จความหยัง หรือพากระทำพิธีต่างๆ ในการขอร้อง อ้อนวอน ดลบันดาล หรือพิธีอันใดหนึ่งเพื่อจะแก้สิ่งใดสิ่งหนึ่ง บ่มีพวกนี้ จิตมันสิตั้งมั่นเอง จึงเป็นสัมมาสมาธิ นั่นแหละเป็นเครื่องประกอบกันเด้อ แม้แต่ความเห็นตัวนี้ สัมมาทิฏฐิเห็นถูกต้องแล้ว เอาตัวอื่นๆ มาประกอบเข้า ประกอบเข้า มันก็เลยเป็นของง่าย เพียงแค่ว่าพวกเราทำความเห็นให้มันตรงกับความจริงมันเถอะนา การปฏิบัติธรรมจึงบ่เป็นของยาก แต่การปฏิบัติธรรมจริงๆ ธรรมแปลว่าสิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นสิ่งทั้งหลายทั้งปวง หรือความจริงของสิ่งทั้งหลายทั้งปวงจัง โลกิยธรรม คนคิดแบบนี้ กระทำแบบนี้ พูดแบบนี้ หมายถึงว่าเวียนว่ายตายเกิดไปกับโลก หาที่สุดที่ประมาณไม่ได้ โลกุตระธรรมเนี่ย คนคิดแบบนี้ ทำแบบนี้ แล้วก็เดินตามนี้ ก็สามารถพ้นออกจากสิ่งทั้งหลายทั้งปวงไปได้ คือธรรม เพราะเหนือโลกมั่ง เหนือธรรมมั่ง ที่เพิ่นว่า เหนือโลก เหนือธรรม อยู่ในโลก แต่ไม่มีจิตติดอยู่ในโลก ในความอยากได้ อยากดี อยากมี อยากเป็นในโลก แล้วเอิ้นเหนือโลก จิตไปได้เหนือ โตเฮาก็อยู่ในโลกนี่แหละ หาอยู่หากินธรรมดานี่แหละ นั่นแหละ เริ่มต้นพวกเฮาก็นิยมการให้ทานอยู่แล้ว แต่ว่าเฮาส่วนมากนี่ทำทานเพื่อที่จะไปเกิดใหม่ มีแต่ความหวังกับความหวัง หวังว่าทานเงิน 100 200 300 พัน หมื่น แสน ล้าน หรือทุกอย่างในกับข้าว ปัจจัยทั้งสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และให้ความสะดวก แม้กระทั่งการแนะนำผู้อื่นในอาชีพการงาน ทานทั้งหลายก็หวังว่า เพราะมันมีความหวังนั่นเองจ้ะ หวังว่าไปเกิดชาติหน้า นั่นเห็นบ่ล่ะ ไปเกิดชาติหน้า สิได้เป็นคนมีเกียรติยศศักดิ์ศรีอำนาจ เป็นใหญ่เป็นโต หรือหวังว่าสิได้ไปเป็นเทพเทวดาอินทร์พรหม แม้กระทั่งหวังว่าจะไปทำเพื่อพระนิพพานเนี่ย ทำเพื่อพระนิพพาน มันจำเป็นต้องไปหวังอิหยังกับนิพพาน เพราะมันเฮ็ดสามารถดับได้ตอนนี้ ขณะนี้ เดี๋ยวนี้อยู่แล้วไง ทานหยังปุ๊บขาดปุ๊บไปเลย บ่ต้องคิดนึกหยัง แต่ว่าถ้าอยากทานด้วยความมีกำไร การให้ทานสิ่งใดก็ช่างนะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม เงิน เอา แล้วแต่เด้อ บัดนี้ บุญคือความสงบเนี่ย บุญนี่เกิดจากผู้ให้ ไม่ใช่ผู้รับ เข้าใจบ่ ให้เราขาดตัวเลย สงบลงเลย หมายถึงว่าไม่มีความคิดในการที่จะหวังผลในทาน มีจิตผูกพันในผลแห่งทาน เพื่อความเป็นนั่นได้นี่ นี่มันสงบแล้วเด้ แต่ว่ามันดับแล้วเด้เนี่ย ทีนี้ ถ้าอยาก บัดนี้มันสิเป็นกำไร หนึ่ง เฮาทานแล้ว ไม่มีการหวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน กำไรเพื่อให้เกิดความสงบเย็น โดยความชีวิตความเป็นอยู่ ให้อุทิศบุญ เข้าใจบ่นี่ ให้อุทิศบุญ ฟังดีๆ ทำความเข้าใจให้ดีเด้อ ทานทั้งปวงไม่มีการแลกสิ่งใดสิ่งหนึ่ง บ่มีเลย หวังนิดหนึ่งน้อยหนึ่งก็บ่มีเลย ขาดออกแล้ว สงบแล้วนี่ แต่เก่าพวกเฮาบ่สงบ เปรียบเทียบ สาธุเด้อ ขอให้ลูกหลานผู้ข้าอยู่ดีมีสุข ลูกหลานผู้ข้าสอบได้เป็นเจ้าเป็นนาย เป็นนั่นเป็นนี่ ให้พ้นทุกข์พ้นยากแบบนั้นแบบนี้ นี่เรียกว่าหวังผลในทาน มีจิตผูกพันในผลแห่งทาน มันสงบอยู่บ่ เป็นบุญอยู่บ่ ไม่เป็น ตีความหมายบุญให้เป็น บุญนี่คือความสงบเย็น ให้มันดับที่ตัวเอง แต่ถ้าอยากได้กำไรบัด เมื่อไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทานแล้วนี่ ให้อุทิศบุญ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมา ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีทุกหมู่เหล่าบรรดานี้ นี่เอิ้นว่าเป็นกำไร แล้วบุญตัวนี้อุทิศไปกระจายไป แล้วก็มันก็ออกจริงๆ หมายถึงว่าออกไปกระจายสู่หมู่สรรพสัตว์ ขึ้นอยู่กับว่าเวรกรรมของเขาสิรับได้หรือบ่ได้ นั่นเป็นเรื่องของเขาต่างหาก ใช่ปะล่ะ ถ้าผู้รับได้บัดนี้ ผู้เขาได้รับส่วนบุญ ส่วนกุศล บุญอันเกิดจากการให้ทาน บุญเกิดทานหยังก็แล้วแต่ บุญอันเกิดจากหยังก็แล้วแต่นี่ ถ้าเขารับได้ บ่ว่าสิเป็นเปรต เปรตที่หนึ่งอยู่แล้วล่ะ เปรต หรือสัมภเวสี หรือเทวดาอินทร์พรหมทั้งหลาย เขาก็รับได้ทั้งเบิดนั่นแหละ แล้วเขาจะกลับมาช่วยเหลือเรา คุ้มครองประคองเราเอง โดยไม่ต้องไปขอร้อง โดยไม่ต้องไปอ้อนวอน ไม่ได้เรียกร้อง นั่น นี่เป็นกำไร ถ้าชีวิตปกติเฮาอยู่นี่ มีสุขสบายอยู่แล้วแม่นบ่ มันก็เลยเกิดสงบทั้งภายนอกและภายใน เข้าใจบ่นี่ เกิดความสงบทั้งภายนอกและภายใน นั่นแหละจั่งว่าให้พวกเฮาทำบุญนั่นน่ะ ให้มันมีกำไรโดยไม่ต้องหวังดอก แต่ว่ามันจะมาเอง เข้าใจบ่ล่ะ ธรรมะอันนี้ก็เป็นของพระพุทธเจ้าหั่นแหละ ที่เอามาแสดงอยู่เดี๋ยวนี้ก็เลย แล้วเฮาก็ระลึกถึงแล้ว เฮาพิสูจน์ด้วยตัวของเฮาเองแล้วอย่างหนึ่ง มันเป็นแค่การพูด เดี๋ยวให้ถ้าเกิดความเข้าใจอย่างหนึ่งซื่อๆ ไม่ได้เอาตัวเองมายืนยันมาตัดสินเด้ เวลาเฮาทานสิ่งใด เฮาให้แล้วเลย จำก็บ่ได้ซ้ำว่าให้ไผ จื่อบ่ได้เลยว่าให้ไผ นั่น คือมันบ่หวังผลขนาดนั้น เข้าใจบ่ล่ะ แล้วก็บ่อยากได้หยังเลย แต่ว่าการอุทิศผลบุญกุศลกรรมดีนี่ ผลทานบุญกุศลกรรมดีนี่ อุทิศตลอด ตลอด ตลอด ตลอดเลย เปิดไว้ ความคิดดีเมื่อไหร่ การพูดดีเมื่อไหร่ กระทำดีเมื่อไหร่ ถ้าเกิดเป็นผลบุญกุศลนี่ ขอท่านทั้งหลายจงมาโมทนากับข้าพเจ้าได้ตลอดกาลทุกเมื่อ นี่มันเป็นจั่งซี้ของมัน นั่นแหละ จั่งว่าทำบุญให้เป็น แต่สิเว้าแบบโลกๆ ก็ขอให้มันได้กำไรจากบุญ แต่ว่าเฮาบ่ได้ปรารถนาความได้ ถ้าบ่อธิบายมันบ่เข้าใจ เข้าใจบ่ล่ะ มันบ่เข้าใจเด้ ถ้าบ่อธิบายแบบนี้ บุญคือความสงบเย็น บุญอันเกิดจากการให้ทาน ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่ปรารถนาสิ่งใด ไม่อยากได้สิ่งใด จบ แล้วก็ขอให้อุทิศผลแห่งทานบุญกุศลกรรมดี จงถึงแด่สรรพสัตว์ หรือว่าพวกเฮานี่ยังบ่ทันได้สามารถขาดจากความอาลัยจากมารดาบิดา ลุงป้าอา เอาบุคคลที่รักลูกหลานเหลนหลาน ก็ขอผลบุญ ขอผลทานบุญกุศลกรรมดีนี่จงถึงแด่มารดาของข้าพเจ้า ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรของข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลายนี่ ของเฮาสิรวมตัวเดียวเลย สรรพสัตว์เลย มันสิเป็นแบบนี้ อันนี้เป็นส่วนตัวว่าสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดานี่ ของเฮาเป็นแบบนี้ เพียงแค่ว่าให้ความเห็นในส่วนตัวซื่อๆ เด้ แต่ว่าผู้อื่นที่ว่ายังบ่มั่นใจ ย้านพ่อบ่ได้ ย้านแม่บ่ได้ เข้าใจบ่ล่ะ ก็เลยแนะให้ว่า ขอผลทานบุญกุศลกรรมดีนี่จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรของข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุก ไม่มีที่สุด ไม่มีประมาณนี่ ทุกหมู่เหล่าบรรดานี้ นี่คือให้นัยยะเด้อ ให้ข้อคิด ให้ทุกคนนำไป สิเฮ็ดหรือบ่เฮ็ดก็ซ่างอันนั้น แต่ว่าเฮาเฮ็ดมาแบบนี้ก็ว่า มันก็มีผลแบบนี้ ชีวิตความเป็นอยู่นี่เรียกว่ากำไรเลยบัดนี้ บ่ค่อยเป็นโรคภัยไข้เจ็บ บ่ค่อย บุคคลทั้งหลายไม่อาจสามารถทำอันตรายได้ฉันใด บ่มี นั่นแหละ บุคคลที่ทำอันตราย แม้คิดร้ายทำอันตราย วันหนึ่ง สองวัน สามวัน ก็ไม่มีผลสำเร็จแม้ตลอดชีวิต พุ้นเด้ จั่งซั้นเด้ นั่นแหละ เพราะบุญที่เฮาอุทิศออกไปนั่น มันบริสุทธิ์ ไม่ได้แลกของ เข้าใจบ่ บ่ได้แลกความได้ ความดี ความมี ความเป็น และไม่ได้อยากเป็นนั่นเป็นนี่ ถึงนิพพานได้เบิด นิพพานนี่ดับในชาตินี้เด้ พวกเจ้า พวกเจ้าวางความหวังลง วางอนาคตให้เบิด อดีตมันก็วางไว้ของมันเองน่ะ เพราะว่าหยัง คนเฮาคิดถึงอดีต อยากให้อนาคตเป็นเช่นนั้น นั่นแหละ จึงบอกว่าวางอดีต วางอนาคตให้เบิดซะ แล้วก็ทำความเห็นตรงตอนนี้ แล้วก็เบิ่งความรู้สึกเจ้าของ ไม่มีความรู้สึกในความยินดีพอใจกับสิ่งใดสิ่งหนึ่งเลย มันจบอยู่หม่องนี้หนึ่งเด้ ไม่มีความหวังว่าจะได้ไปพบศาสนาของพุทธเจ้าองค์ใดก็ช่าง คือบ่มีความหวังเลย ทำปัจจุบันนี้ให้มันเต็มที่ วางตรงปัจจุบันนี้เลย มันดับในปัจจุบันนี้ ดับในขณะนี้ มันเป็นหยังสินิพพานในปัจจุบันขณะนี้บ่ได้ มันก็มีอยู่ นิพพิทะ ดับชั่วขณะเด้ นิพพิทะนั่นนะ บัดนี้ในการที่รู้ชั่วขณะ ชั่วขณะ ชั่วขณะไปเลย มันก็ต่อกันเองดอก มันก็กลายเป็นค่อยๆ ยืดเวลาออกของมันเอง นั่นแหละ จั่งว่าอย่าไปหวังว่าสิไปพบพระพุทธเจ้าองค์ใดเถาะ เพิ่นก็สอนอันเก่านี่แหละ บ่ต่างกันเลย พุทธเจ้าทุกพระองค์สอนก็สอนแบบเดียวกันนี่แหละ สอนแบบเดียวกัน ทำจิตให้ขาวลอกนะ ปราศจากอกุศลทั้งหลายทั้งปวง แน่ ก็ไปหั้นคือเก่านั่นแหละ สอนอริยสัจสี่ สอนอนิจจังทุกขังอนัตตา สอนปฏิจจสมุปบาท นี่คือหลักของเพิ่นอยู่แล้ว พุทธวงศ์เป็นแบบนี้อยู่แล้ว แล้วเฮาสิไปอิหยังอีก ฉะนั้น วางความปรารถนาลงเบิด แล้วทำปัจจุบันนขณะนี้ ให้หยุดที่ปัจจุบันนขณะ หยุดตรงนี้ หยุดตรงปัจจุบันเลย ส่วนสิถึงบ่ถึงก็ช่างมัน ดีกว่าประเภทว่าไปปรารถนาอีก นั่นถืกหลอก เห็นบ่ล่ะ คือหลายๆ คนได้ยิน ขอให้พบเฟื่องแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญ หามันไปเป็นไห้ในศาสนาพระศรีอารย์นี่นะ มันมีคือกันเบิดคือเก่าเด้ เป็นแมงวันหมู่นี่ แม่นบ่ล่ะ เป็นไห้ เป็นแมงวัน เป็นยุง เป็นหมาหมู่นั้น มันสิไปพบเฮ็ดหยังจั่งซั้น นั่นแหละ ทำปัจจุบันนขณะให้ดีที่สุด ถึงหรือไม่ถึง อย่าไปมีความหวัง ดับในปัจจุบันเลย บ่ต้องไปสนใจไผดอก ไผสิเว้าแนวใดก็เป็นเรื่องของผู้นั้น บ่แม่นเรื่องของเฮา เรื่องของเฮาตัดขาด ตัดขาด ตัดขาดตลอดโลด ตัดขาดคือบ่หวัง บ่หวัง บ่อยากได้หยัง บ่เป็นหยัง เนี่ย นั่นแหละ แต่ละคนลองนำไปเฮ็ดเบิ่ง วิธีป้องกันความฟุ้งซ่านคิดมาก ก็อานาปานสตินั่นเด้ สติปัฏฐานสี่นี่เด้ อาศัยลมหายใจเข้าออก อาศัยเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ เพื่อสิจับจิตเจ้าของเอง จับความคิดเจ้าของ เวลามันแล่นไปหาผู้นั้นผู้นี้ ก็ดึงมันขึ้นมาอยู่ในฐานมันก็ เนี่ย วิธีป้องกันความฟุ้งซ่าน หรือกุศโลบาย หรือลวงหลอกความคิด ให้ความคิดนี่มันอยู่กับลมเท่านั้น ลมมันบ่มีรูปร่าง บ่มีตัวตน มันไปสร้างภพทางใด อย่างเป็นภพก็เป็นพรหม จักว่าล่ะ มันยังเป็นอุเบกขาอยู่ แต่ว่านั้น หมายถึงว่าผู้ทำได้ถึงขนาดนั้นน่ะ มันบ่อยู่แค่นั้นดอก แต่ว่าเฮาบอกหม่องนี้ซะก่อนซื่อๆ มันบ่อยู่แค่นั้นเด้ มันบ่อยู่แค่ว่าไปในพรหมหรือรูปพรหมนี่ ตั้งแต่เริ่มทานนี่ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มีความปรารถนาใดๆ กับทาน ทานทุกสรรพสิ่งนี่ อาจารย์ เนี่ย ความคิดของเฮาแหม สัญญาของเฮาแหม บ่อยากได้นั่น บ่อยากเป็นนี่นี่แหม มันขาดออกไปเด้ ตายในขณะนั้น แม้นมันมีชงมีฌานหยังก็ช่างเถอะ ไปสู่พรหมกายิกา หมดอายุจากพรหมกายจะข้ามรุ่นขึ้นเลยบัดนี้ พรหมขั้นแรก จิตว่างเป็นอุเบกขา แต่ว่าเป็นอุเบกขาเวทนา ไม่มีความรู้สึกยินดีพอใจ นี่ ไม่มีความรู้สึกยินดีพอใจในสิ่งใดเลย แต่ว่ามันเป็นอุเบกขาเวทนา เมื่อเข้าสู่พรหมตัวนี้แล้ว หมดอายุจากพรหมกายิกา ย่อมเข้าสู่สุทธาวาสชั้นใดชั้นหนึ่ง อันนี้เอาแค่ว่าคนบ่ได้ บ่ได้ปฏิบัติหยังมากเลย บาดนี้ยิ่งพวกเฮามาปฏิบัตินี่ รู้ลมหายใจเข้าออก ทำความรู้สึกตัวทั่วพร้อม เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อันเป็นอุเบกขา เนี่ย มาบวกกันสองอย่าง แล้วก็บอก เกิดหยังขึ้นก็ช่าง อย่าไปคิดหาเหตุและผลของมัน จะไปหาความอยากได้ จะไปหาความอยากดี มี เป็น หยุด กลับมาลมหายใจเลย หยุดดับความคิดออกเลย ตัดมันออก นี่มันก็เป็นปัจจุบันนะ ปานนี้แล้วมันสิไปไส อย่างขี้ร้ายขี้กากที่สุด จักบ่ อนาคามี คนที่ตายในลมหายใจได้นั่น จักบ่ล่ะ เฮาเว้าขนาดนี้นะ ก็เป็นมาพอแฮงแล้ว จักว่าตายนี่หมายถึงตาย บ่ทันได้เป็นหยัง บ่เป็นหยัง แต่ว่าทดสอบทดลองด้วยตัวเอง ก็ฮู้แล้วว่ามันเป็นแบบนี้ มันเป็นแบบนี้แล้ว นั่นแหละ จั่งว่านำความเจ้าของเป็นมาได้นี่เว้า เรื่องของผู้อื่นเฮาบ่รู้ แต่ว่าเขาว่าเป็นนั่นเป็นนี่ เฮาบ่รู้ เฮาบ่แม่นเขา เฮาบ่ได้ไปอยู่ในความคิดเขาได้ จึงบอกบ่ค่อยเว้าเรื่องของผู้อื่นเด้อ เว้าเรื่องของเจ้าของ เว้าสิ่งที่ตัวเองไปเห็นมา สิเชื่อหรือไม่เชื่อก็ช่าง ถ้าเชื่อก็โง่ เข้าใจบ่ล่ะ เป็นจั่งซั้นเด้ ต้องพิสูจน์เอาเอง นั่นเห็นบ่ จั่งบอกว่าทนทานต่อการพิสูจน์เด้ คำสอนพระพุทธเจ้า ทนทานมากๆเลย แล้วก็เป็น มีศาสนาเดียวเท่านั้นที่บ่ได้สนใจ บ่ได้เชื่อว่ามีสิ่งศักดิ์สิทธิ์ที่มาซ่อยดลบันดาล บ่ได้ไปหวังผลจากหมู่เทพเทวดาอินทร์พรหมทั้งหลาย ตนแลเป็นที่พึ่งของตนล้วนๆ พิสูจน์ด้วยตัวเอง พิสูจน์ตัวเองด้วยความจริงอะ มันบ่ได้ไปพิสูจน์ผู้อื่นเด้ นั่นแหละ อย่าไปหวังพึ่งไผ พึ่งตนเองนี่แหละ เพิ่นก็บอกตรงๆมาตลอดเลย อัตตาหิ อัตตโนนาโถ ตนแลเป็นที่พึ่งของตน การกระทำสิ่งใดก็ย่อมเกิดขึ้นจากตน สิสุขหรือทุกข์ก็ตน เห็นบ่ล่ะ สิได้นั่นเป็นนี่ก็ตนเองได้ขวนขวาย บ่ได้แม่นผู้อื่นขวนขวายหรือดลบันดาลให้เด้ นั่นแหละ มันจึงทนทานต่อการพิสูจน์ เพราะพิสูจน์ตนเอง ถ้าว่างก็ว่างตนนี่แหละ ว่างตัวกู ว่างของกูนี่เอง เนี่ย ว่างจั่งใด ว่างในฮูดัง อยู่ในฮูดังดูๆ มันนั่งจักบ่ ทำบ่อย ทำมาก ทำให้ชิน มันก็เห็นตัว เห็นหยัง คำว่าญาณน่ะ ทำบ่อย ทำมาก ทำชิน ทำให้เป็นดุจดังญาณ เกิดความเห็น เห็นหยัง เห็นความคิดนั่นแหละ มึงไปแล้วเนาะ นี่มันก็เจอนายช่างผู้สร้างเรือนตัว สัญญาของเจ้าของเอง นายช่างผู้สร้างเรือน เนี่ย ตัวจิตนั่นแหละ มันก็อยากเป็นนั่นไปนี่ ก็เฮ็ดไปสารพัด นี่แหละ มันสามารถดับได้ในปัจจุบันนี่แหละ บ่ต้องเอามื้ออื่นดอก บ่ต้องเอาชาติหน้าดอก เอาเดี๋ยวนี้ ขณะนี้โลด ทำให้บ่อย ทำให้มาก รู้ ดูเข้า ดูเข้า มันก็หยุดทันตัว นั่นแหละ เอา พอ